여기가 입장료도 무료, 주차도 무료. 안 올 이유가 없죠. 또 이렇게 멋있는 숲이 있는데. 냄새가 다르다. 숲을 정말 너무 잘 가꿔놨어. 숲속 어드벤처. 10월까지는 9시부터 6시까지 이용할 수 있대요. 이 길은 뭐고 이 길은 뭘까? 일로 가. 시민들이 곳곳에 저렇게 평상이 있거든요. 거기에 앉아가지고 막 휴식 취하고 있는 모습이 되게 좋아 보이고, 여기가 입장료도 무료, 주차도 무료. 안 올 이유가 없죠. 또 이렇게 멋있는 숲이 있는데. 오. 밑에서 이렇게 올려다봤던 그 나무 사이사이를 가는 느낌. 휴양림 출렁다리를 건너볼게. 예쁘다. 여기 너무 예뻐. 너무 예쁘다. 이제 전망대를 향해서 가겠습니다. 산보하기 너무 좋은 야. 위에서 이렇게 되게 높은 데서 내려다보는 느낌도 좋았지만 좀 내려와서 이렇게 보는 것도 진짜 예쁘다.
메타세카이어 나무들이 여기가 가을이 되면 온통 붉은 빛으로 물든대요. 그래서 가을에 정말 인기 있는 코스라고 합니다. 그래서 지금 좀 일찍 소개해드리는 이유는 가을에 단풍 절정기 보여드리면 이걸 보고 가시려면 늦잖아요. 그래서 미리 보시고 아 이런 느낌이구나 느낌이 왔다면 이곳으로 오세요. 드라이브 하면서 오기 정말 좋은 코스고 이제 내려가서 저는 뭐 좀 먹어야겠습니다. 당이 떨어졌어요. 여기가 지금 메타세카 몸과 마음이 힐링되는 거 진짜 그래. 이렇게 누워. 좋다. 살랑살랑거리고. 시원해. 비주얼 봐. Feel like falling deeper. Cold nights 난 너무 싫어. 기다리기에는 너무 길어. 줬던 내 사랑이 식어. 기대만 하는 것도 난 힘들어. No I can't, just can't. 가져 내 맘을, 놔줘 내 가슴을 다 바쳐.